你跟屋先吼。 好。 哥，毋好意思，𠊎分你米，分人家个過該種啦吼，過需要到个。 哦，好好。 希望你曉接受咧。 好吧，感謝你咧。 讓𠊎回頭先咧。 哦，等下咧，咧，𠊎收好嘛。係啊。 你使用就收。 咩，恁樣恁無法啊？啊？係啊，恁小禮啊。 也對哦。 係，毋好意思，下底咧，𠊎咧，等下咧啊。係啊。 哦，哦。 你愛掃無？ 哈？ 掃無？ 佢講換衫褲。 哈？分米換衫褲兜吼。 係，無可能幫自己做裡面生个吼。 無咩做到成个多呐。 可能啊。佢會恁久吼。 啊，你係楊小姐？ 啊？ 你係楊小姐？係哇，楊相肥林頭，楊肥條咧，係楊啊？係啊，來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 ，你啊，你啊，你上去，你啊，你上去。 恁樣。 啊。 會恁樣啊？ 係哇，有啲恁樣好看。毋好意思咧，啊。這感謝你多多，這感謝你這個，有時間翻來。 這都煩哦。 恁生氣佢會換裝，所以看到摎佢分你米咯。 𠊎電腦這係五花五花哦，有哈？哦，係吼，無摎佢分𠊎樣吼。該佢都看到佢分𠊎，毋係𠊎分佢哦。 係啦，佢做到恁肥，你做到恁普通个衫。 係吧？最近還像見到恁樣个人，煩哦。